วัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกคนนะครับ แฟนคลับ เอฟซี ทุกคนนะครับ อีกแล้ว มื้อนี้ก็มาพบพ้อกับลุงตู้ พันไร่บ่ เจสกลคนบ้านมีนเด้อนะครับ เด้อ มาเฮ็ดอันเวทงเวทีแล้วครับ มื้อนี้มีผู้ใหญ่ใจดีนะครับ มาเลี้ยงก้อยเลยนะครับ จุ บ่ได้จุ มื้อนี้ก้อยครับ มื้อนี้ครับ เลี้ยงเขา เขาสาวยังไม่ได้กินเขาสาว อันนี้คือว่าเวทีที่แดนเซอร์เขาซ้อมเขาเต้นนะ คือว่าเวทีสำรองซื่อครับ มื้อนี้ อันนี้ก็เฮ็ดใหม่เลย สิรื้อออกแล้วก็เอามาตั้งใหม่นะครับ มื้อนี้ก็เริ่มรื้อออกแล้วก็ตั้งใหม่แล้วครับ พี่น้องแฟนคลับว่าย่านเวทีมันบ่ดีครับ ไม่ต้องห่วงนะครับ เด้อ ปีนี้อลังการงานสร้างแข็งแรงครับ ของใหม่หมดปีนี้ครับ ผู้บริหารหลัก เพิ่นสั่งงบจ่ายงบมาเฮ็ดเต็มที่ปีนี้ครับ สวัสดีครับ ผู้บริหารครับ นี่ครับ สวัสดีครับ ผู้ใหญ่บ้านครับ ผู้บริหารนี่นะครับ ครับ น้องชายของเสี่ยอำนาจครับ อันนี้ครับ นี่ครับ ซอยจุอีกแล้ววันนี้ ป๋าอำนาจลงมือเองนะวันนี้ ผู้ใหญ่ใจดีครับวันนี้ ป๋าอำนาจซื้อเนื้อซื้อก้อยมาเลี้ยงครับ ต้อนรับอัน มีผู้อยู่เบื้องหลังอีกคนนึงเขาสนับสนุนผมมาต่อ โอ้ ช่างไพใช่ไหม โอ้ ต้องยกยอดให้มงคล เดี๋ยวทีละคน เอาอันป๋าอำนาจเสร็จแล้ว วันนี้ก็ป๋าไพต่อนะครับ นี่ครับ ป๋าไพเพิ่นก็ออกมาซ่อมเวทงเวทีเหมือนเดิมแหละครับ ให้แข็งแรงครับวันนี้ครับ เพราะว่าเวทีมันอ่อนแอสิ บ่ต้องย้านว่ามันสิเป็นหยังนะครับ มื้อนี้เพิ่นออกมาคุ้มเองเลยครับ มื้อนี้ครับ นี่เนี่ยเฮ็ดจน ต้อนรับไอ้คอนวอยมาใหม่ครับ มื้อนั้นคอนวอยสองคน มื้อนี้โอ้ มาสมัครหลายนะครับ มื้อนี้ครับ ของเจ๊กรน่ะ ชุดของเจ๊กรยังไม่ทันมาครับ เจ๊กรครับ อันนี้ครับ ไอ้หนึ่งอยู่บ้าน อันนี้อยู่จักปีแล้วครับ นี่ครับ นี่ครับ อ้าวครับ สวัสดีครับ ครับ อยู่ 3 ปีครับ ชื่อว่าไหนครับ ผมถามว่าอายุอีกจักปี อันนี้คือว่าอย่างอยู่ ช่างสุขครับ ช่างสุขที่ว่าอยู่นำไหมไทยมาก่อนบ่ครับ นี่ครับ นี่ที่ว่าเป็นหยังก่อนนะ คุมงานไหมไทยบ่ได้ครับ ไม่ธรรมดาเลยครับ อันนี้ครับ นี่สุดยอด สุดยอด อันนี้ครับ อันนี้เลยครับ นี่ครับ นี่คอนวอยเก่าแก่ได้เลยครับ นี่ครับ สวัสดีครับ ชื่อว่าอะไรครับ ชื่อว่าอะไรครับเนี่ย จอยครับ จอย โอ้ ปีนี้ปีเท่าไหร่แล้วครับ ปีนี้ครับ โอ้ นับบ่ถ้วนครับ นับบ่ถ้วนครับ อันนี้ก็แนะนำไปแล้วนะครับ อันนี้ก็มาใหม่ครับ มาจากหนองใส เสียงอีสานครับ หนองใสครับ เกิน 10 ปี ผมก็แจกพ่อพักเลี้ยงมากินน้ำมูกอ่ะ กินแล้ว มาแม่ มาแม่ ทั้งจุทั้งก้อยครับ กินแล้ว กินแล้ว ทั้งก้อยทั้งจุ ซื้อเนื้อมา 2-3 โลนะครับ มาบ่ได้ นี่นะครับ ฮะ ก้อยอย่างเดียว ที่ว่ามีคนถามว่ากินก้อยนี่สิมีคนซื้อให้กินบ่ครับ นี่ครับ เพราะว่าผู้ใหญ่ใจดีเพิ่นจัดให้ตลอดนะครับ ขอแรงสนับสนุนครับ ขอแรงสนับสนุนอีกไหม อยู่ 2 โลดิ 2 โล ครับ กำลังใหม่อีกผู้หนึ่งครับ สวัสดีครับ ป๋ายงยุทธเพชรปันแพงครับ สวัสดีครับ ผู้ขาดบ่ได้ คนกินเนื้อแซ่บนะครับ ตัวกินซี้นนะครับ นี่ครับ ว่าตัวกินไก่ ตัวกินซี้น มันจะมีผู้ซื้อให้กินครับ กินแล้วแข็งครับ ผักนี่มาใส่เนาะ คือหลายนะครับ ฮะ หัวหน้าหนุ่ย ผักเอามาใส่คือหลาย ไปเก็บมาใส่เลยนี่ โอ้ ในสวนเหรอครับ โอ้ กินก้อย สุดยอด สดๆเลย สดๆเลยครับ สดๆเลย นี่ใบตงใบตองมาห่ออย่างดีครับ นะครับ สุดยอดครับ พ่อแม่พี่น้องครับ รีวิวจะหน่อยนะ รีวิวจะหน่อยนะครับ พ่อให้พี่น้องเฮาน้ำลายไหลจะหน่อยนะครับ เอ้า อันนี้หัวหน้าอุดครับเนี่ย เอ้า ซาซา ซาแน่ ซาแน่ โอ้ย เอ้า โอ้ ฮึบ โอ้ย ยอมแล้ว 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 สุดยอด สุดยอด การกินเนื้อกินก้อยนะครับ ในวงสาวน้อย มันสิขาดอันป๋าอำนาจไปบ่ได้นะครับ เพิ่นนี่เป็น เพิ่นสิมีศาสตร์ในการเฮ็ดอาหารนะครับ คำว่าก้อยนี่มัน คือว่ากินฮอดป๋าอำนาจโลด เพราะว่าเพิ่นกินมาโดนแล้วจั่งใดบ่ฮู้นะครับ แต่ว่าเพิ่นเฮ็ดให้กินนี่ ขาดบ่ได้ แข็งแรงดี กินมา 40 กว่า มันสิแซ่บโลดนะครับ มันบ่คือคนอื่นเฮ็ดเด้ คันลุงตู่เนี่ย คันไม่ได้กินก้อยปึ๊บสิกินฮอดป๋าอำนาจดีเลย ลุงตู่นี่ก้อยฟานครับ เพิ่นนี่ฝีมือเพิ่น เพิ่นเฮ็ดดีเด้ สุดยอดอีหลีว่า ลุงตู่ละมัง กินยามใดบ่เหลือยามนั้น แซ่บอีหลีครับ เอาประยุทธ์ คือกันเสือติ เอามา ลุงผู้พันมายังคือกันเนี่ย ฟานไปกินเนาะ เอา ป๋ายงยุทธเพชรปันแพง อ้าว ซาซานะครับ ซาซานะครับ จวดจ้าดฟาดบึ้ม จวดจ้าด ฮึบ แม่หัวหน้าเต่าครับ เขาแม่หัวหน้าเต่า เอาเดี๋ยวผมลอกก้อยครับ ผมลอกก้อย มื้อนี้ครับ ขออนุญาตอันผู้บริหารผู้ใหญ่บ้านเด้อ มื้อนี้ก็กินอ่างอีกแล้วครับ เป็นมื้อที่สองอีกแล้วนี่ โอ้ย น้ำใจใหญ่ ขอโทษหลาย ขอโทษหลายครับ โอ้ย เสื้อหน้าต้องซื้อหมูมาได้นี่ ซื้อฟานมาได้นี่ กินอ่างแต่ผู้ใหญ่บ้านสองเทื่อแล้ว ซื้อหมูมาหันเลยเนาะ เอา คนซอยแน่น่ะ ตัวละ 40 มา เอา จุจักหน่อยเนี่ย เอา จุจักตอนเลย โอ้ ยังเอาอยู่ เอา พี่ไพ พี่ไพ ครับ จวดๆ จัดไปนะครับ ด้วยกัน ด้วยกัน เอา จวดๆ เอา จวดๆ นะ มา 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 ซ่าๆ นะ ซ่าๆ นะครับ ของดิบมักสู่อย่างช่างไพ พี่น้องเพิ่นอยากเบิ่งอยากเห็นจักหน่อย อยากว่าพี่น้องมา มา เอา ฮึบ โอ้ย สุดยอด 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 อย่าลืมติด เขาไปไล่เขาไปโตเลย แฟนคลับลุงตู่ก็อย่าลืมติดตามมันช่างไพเพิ่นนะครับเด้อ เพิ่นก็เปิดช่องยูทูบคือกันนะครับเนี่ย ติดตามเพิ่นนะครับ เข้าไปมงคลสตูดิโอ ช่างไพครับ กด มีคนเบิ่งอยู่หก ติดตามเจ็ดคน ซอยกันครับ คือกันครับ ผมกับตะกอนก็มีห้าคน ผมก็บ่มีกำลังใจนะครับ เฮ็ดไปเฮ็ดไป เพิ่นเขาเบิ่ง ไอ้ โอ้ พันเดียวนี่ล่ะ มื้อนี้อีกว่ะ มันก็มีกำลังใจเฮ็ดต่อไปครับ ได้เดี๋ยว ก็ว่า 1,000 เดี๋ยวอีกจักหน่อยก็ เดี๋ยวอีกจักหน่อยก็ 20 30 คนเดี๋ยวนี้ ว่าพัน แม่น อีกจักหน่อยลุงตู่ก็สิได้เลี้ยงไอ้ทีมงานอีกคือเก่านะครับ เพราะว่าสัญญากับทีมงานว่าถ้าฮอด 1,000 ว่าสิเลี้ยงจุเลี้ยงก้อยอีกครับ เดี๋ยวก็ใกล้สิฮอดแล้วครับ คือสิก่อนเปิดวงนี่มาครับ คือสิได้เลี้ยงเพิ่นอีกแล้วครับ ขอบคุณแฟนคลับ เอฟซี พ่อแม่พี่น้องทั้งหลายนะครับเด้อ ที่เข้ามารับชมและกดติดตามลุงตู่ครับ เป็นกำลังใจให้ลุงตู่ ขอบคุณหลายนะครับเด้อ ถุงนี้ใส่บ้าง ของเฮา เอา หัวหน้าสุก รีวิวจักหน่อยนะ อันนี้เห็นปะนี่ โอ้ หิวข้าว ไปจูครับ หิวข้าวครับพี่น้อง อันนี้ เอา ฮึบ อันนี้ของ ผัก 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 ตามผัก เติมเนื้อ ทั่วครับ ทั่ว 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 เติม เติม โอ้ย เอามุนมาคักป่ะเนี่ย เอาใจ เอาใจ เอาจะข้าม ไม่ได้ยำแน่ ไม่ได้ยำแน่ ยำมุนหลาย เอาใจ เอาจักหน่อยด้วย จักหน่อยด้วย เอา จะซอยเดี๋ยว นี่เอาเสือเลยนะ เสือนี่ เสือนี่ การปรุง เออ ปรุงซ่า ซ่า เอาพี่ มันจะแค้น ตุ๊ด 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 ขนาดนั้นมันมีตับบ่ครับ อันนี้ครับ ตับหมดแล้ว อันนี้ ครับ มาครับ ครับ มาแล้ว มาแล้ว ครับ ตับบ่หลายครับ ไปกินเครื่องหนึ่ง ไอ้ทุกกินเครื่องหนึ่ง เฮ้ย ตามไป ตามทุกอย่างมาแล้ว ครับ แต่ละคน เอา หัวหน้าหน่อย หัวหน้าหน่อย ครับ บักกัน ใหญ่ๆ ใหญ่ๆ นะครับ โอ้ย ใส่อีกเด้ อย่าให้มันเผ็ดเด้อ พ่อ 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 คุณเด้อ ฮึบ เผ็ดดีโพด โอ้ย เฮ้ย เพื่อนยังมายืนอยู่ข้างหลังประตู สุดยอด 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 รู้ขาด มาเด้อครับเด้อ ทีมงานเวทีครับ มากินนำกันนะครับ มากินก้อยเนื้อ มากินจุ มากินข้าวก่อนครับ มากินนำกันครับ รู้ขาด สุดยอด สุดยอด สุดยอดครับ เบิ่ง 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 ลุงตู่ขอสักคำนะครับ เอามากินข้าวเด้อ ลอตเตอรี่เอ้ย โอ้โห หมานแล้ว มื้อนี้หมานแล้ว มี 25 บ่ เอาลุงตู่นะครับ นะครับ มี 255 บ่ ใช่ล่ะ โอ้ย มัน 25 สุดยอด สุดยอด แซ่บ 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 อื้อหือ บ้านเลขที่ 555 อันนี้สิก้อยครับ นะครับ อันนี้จุ จุ ยอดตะผักกันครับ เอาอันนั้นมาซอยอีกไหมเนี่ย เอาซอย เออ เอาอาจารย์ตอง เอาขนาดนั้น รีวิวไว้นะ เอามา สิจบคลิปไปเลย รีวิวจักหน่อยเนาะ โอ้ย ยังไงกินเลยมัน รีวิวให้พ่อแม่พี่น้อง แฟนคลับลุงตู่เบิ่งจักหน่อยนะครับ บ่ได้ปิดตา เอา มา มา กินกันมา โอ้ย แซ่บ แซ่บ น้ำจิ้มก็สุดยอดดีครับ ใจอ่ะแนว เดี๋ยวเพิ่นก็ชินครับ ตอนนี้เพิ่นยังอายกล้องอยู่ครับ เปิดความหล่อแล้ว ปกติบ่เคยกินครับ แต่ว่าอันนี้ก็เพื่อคนบ้านมิ่นเนาะ ครับ ครับ ขอบคุณ ขอบคุณหลายๆ นะครับเด้อ เพื่อมิตรภาพครับ ครับ เพื่อมิตรภาพครับ ขอบคุณหลาย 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 สุดยอด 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 เอา สำหรับคลิปนี้ครับ เอาพอหอมปากหอมคอซะก่อนนะครับเนาะ พ่อแม่พี่น้องครับ ได้ลอตเตอรี่ทั้งนั้น มา ทั้งลอตเตอรี่ไปกินนำกันครับ ตุ้มโฮมหน่อยครับ ฮู้แล้ว เราสิมาตี 2 พ่อแม่พี่น้องเฮาที่เข้ามาติดตามรับชมครับ หาเลยนะว่า ขอบคุณหลายเด้อที่เสียสละเวลาเข้ามาครับ คืออยู่ คืออยู่ เบิ่งแล้วก็อย่าลืมกดติดตาม กดกำลังใจให้ลุงตู่ด้วยนะครับเด้อ เพราะมีกำลังใจในการทำคลิปต่อไปครับ สำหรับคลิปนี้ก็เอาไว้ส่ำนี้ก่อนครับ เดี๋ยวคลิปหน้าเจอกันใหม่นะครับเนาะ จังหวัดแหละ ตอนนี้หาเรามี สวัสดีครับ แล้ว เดี๋ยวใบเดียวหนึ่ง